কই গো, ও বউ, এক গ্লাস পানি দেও চাই। কই গো, ও বউ, এক গ্লাস পানি দেও চাই। ধরো পানি। আর ফুয়া ওগু বত্তিশ কই গেছে? ও বত্তিশ, ও বাবা বত্তিশ, বত্তিশ রে। কিতা বাবা? বাবার সিগারেটর প্যাকেটটা টেবলর উপরে আনো চাই। ধরো। মেস আনছো না রে, মেস টানো। হলো। ফুয়ার সামনে সিগারেট ধরাইরা, শরম করে না নি? এই ফুয়া। ওই, কিতা অইছে? ইগুরে মারস কেনে? ফুয়ার সামনে যে সিগারেট টানো, ও ফুয়া এখন টানে। পুরা কমবখতর ফুয়া সিগারেট, তুইও সিগারেট ধরাই দিছস নি? ও বা, সুলতান, কিতা অইছে রে বেটা? ফুয়াগুতারে মারো কেনে? তাইন কিতা কইতা? তান কওয়ার মুখ আছে নি? ফুয়ার সামনে সিগারেট খাইন, আবার ঘর থাকি খুজিয়া আনাইন। অখন তাহে নিজে সিগারেট ধরাইয়া খার। আপনারা কউক্কা চাইন, ইটা নিয়ম নি? এ বেটি, আমি কইছি নি ফুয়ারে সিগারেট ধরাইয়া খাইতো? ও বা, তুমার মাত সবতাউ হুনিয়ার, বুঝছো নি? তুমার মাত একটাও অর না। ও বা সুলতান ভাই, আমরার চেয়ারম্যান সাব ও নেতা সাবও আছইন, আমরা সারা হুনিয়ার, কিন্তু তুমার ই মাতগুলা অর না। ও বা সুলতান, সিগারেট অইলো কি স্বাস্থ্য লাগি ক্ষতিকর, প্রাণহানি অয় ইটা। তুমি যে অউ যে বাইচ্চারে দি সিগারেট আনাইলায়, ইটা তো ঠিক নায়। আমরা তো আইয়া দেখলাম ও হুনলাম, তুমার ইটা অভ্যাস বদলাও, ঠিক আছে নি? ও বা নেতা, চেয়ারম্যান চাচা, অউ যে সুলতান ভাইয়ে যে কামটা করলা, একবারে মারাত্মক অন্যায় করছইন। অউ যে এক কেজি বাইচ্চারে দিয়া তুমি বিড়ি আনাইলায়, মেসলাইট আনাইলায়, ইগিয়ে দেখ দেখ শিখছি। আইজ আপনে করছইন, এই বাইচ্চাটা দেখবো, সিগারেট খাইছে, এখন মায়ে মাররায়, আপনে মাররা। যুদি আপনে ইগুলা না খাইতা, বাইচ্চা ইগুলা খাইলো না অনে। তাহলে চেয়ারম্যান চাচা, আমরার করণীয় কিতা? ধূমপান অইলো কি স্বাস্থ্যের লাগি ক্ষতিকর। আমরার উচিত ধূমপানরে না করা। তাইলে আমরা কিতা কইতাম? ধূমপানকে না বলি।